ราะอะไรจึงเกิดผลอย่างนั้น มีผลอย่างนั้นเพราะเหตุอะหยัง อันบำเพ็ญกุศลศพของโยมท่านนึ่ง อายุ 60 กว่าๆ ละนะฮะ เป๋นพนักงานก๋านไฟฟ้า แล้วเปิ้นเกษียณมา เกษียณมาแล้วเปิ้นก็เลี้ยงควายนะ โอ้ มีควายเป๋น 20-30 ตั๋ว เลี้ยง ขี่รถไปผ่อหั้นผ่อนี่ แล้วก็เปิ้นก็ขึ้นมาตี้วัดเนี่ยประจ๋ำประจ๋ำ ขึ้นมาแอ่วมาแหวงมาผ่ออะหยังต่างๆ ในก๋านมาเลี้ยง เพราะว่าเลี้ยงในละแวกวัดเนี่ย รอบๆ วัด บางเตื้อก็ตี้สวนด้านหลังนี่ยังประเมินยังบ่ได้ปรับเตื้อ มันก็มีหญ้ามีหยังก็เปิ้นก็เอาขึ้นมากิ๋น ควายของเปิ้นนี่นะ เลี้ยงต๋ามลำน้ำลำห้วยหน้าวัดเนี่ย มีเวลาเปิ้นก็แวะขึ้นมาอู้มาปะมาแอ่วมาหา นะ มาอู้มาเอยกั๋นนะ ปอได้ฮู้ข่าววันก่อนเปิ้นเสียชีวิตไปแล้ว มันเป๋นไปด้วยความรวดเร็วเนาะ เกิดขึ้นตั้งอยู่ดับไป นักปฏิบัติธรรมก็จะหันอย่างอี้ ว่า เออ ชีวิตเนี่ยมันเกิดขึ้นตั้งอยู่ดับไป มันเป๋นเวลาตี้สั้นมากของชีวิตมนุษย์นะ เพราะฉะนั้นคำนวณผ่อเวลาตี้เหลือแล้วมันก็น้อย ก็เลยจะใจ๊เวลาตี้มันผ่านล่วงเลยไปเนี่ย ตี้มันบ่ได้ประโยชน์ หื้อมันได้ประโยชน์ หมายความว่า ถ้าเฮาฮู้ว่าชีวิตมันเกิดขึ้นตั้งอยู่ดับไป มันบ่เที่ยงแท้แน่นอน เฮาฮู้ว่าชีวิตเวลามันเหลือน้อย เฮาก็จะเอาวันเวลาตี้มันเหลืออยู่เนี่ยไปทำในสิ่งตี้มันสร้างสรรค์ เอาไปทำในสิ่งตี้มันเป๋นประโยชน์นะ หื้อเกิดประโยชน์นักตี้สุด หื้อชีวิตนี่มีคุณค่าและมีความหมาย เป๋นประโยชน์นักตี้สุด อันนี้คือข้อ 27 นะฮะ ข้อ 28 นักปฏิบัติธรรมนี้จะมีความคิดสร้างสรรค์ คิดตี้จะยังประโยชน์แก่ผู้อื่น บ่ติดในกรอบหรือว่าจารีต แต่ก็บ่ปฏิเสธต่อต้านนะ แก้ไขปัญหาได้ตรงจุด มีความคิดเป๋นเหตุเป๋นผล แล้วก็เป๋นระบบ อันละเอียดละออลึกซึ้งนักขึ้นนะ นักปฏิบัติธรรมต้องเป๋นอย่างอี้นะ บ่ติดในกรอบ บ่ติดในจารีตนะ แต่ก็บ่ปฏิเสธต่อต้านนะฮะ เหมือนอาตมาเนี่ย บ่เจิมรถ บ่ปู๋จาเตียน บ่เยียะอะหยังตี้มันเป๋นเรื่องของนอกศาสนา ตี้มันเป๋น เปิ้นฮ้องว่าบ่ใจ้พุทธนะ บ่สืบชะต๋า เอาตี้มันเป๋นพุทธจริง ไปเถิงปุ๊บก็ไหว้พระ รับศีล ฟังเทศน์ เน้นก๋านฟังเทศน์ เน้นก๋านได้เทศน์ แล้วนั่งสมาธิภาวนา แค่เนี้ย ตี้จริงมันมีมอกเนี้ย ความเป๋นพุทธนะฮะ แต่เฮาก็เอาอะหยังไปพอกพูน เอาอะหยังไปเพิ่มเติมหื้อมันอีลุงตุงนังไปนักขึ้น ทำหื้อมันห่างไกลออกจากความเป๋นพุทธนักขึ้น เอาไปเอามาก็ได้แค่พิธีกรรม ก๋านเตสน์ ก๋านบรรยาย ก๋านหยังก็ลดลง ลดลง ลดลงไปเหียนะ เพราะฉะนั้นนักปฏิบัติธรรมนั้นต้องมีความคิดสร้างสรรค์ ท่านผู้ฟัง คิดตี้จะยังประโยชน์แก่ผู้อื่น บ่ติดในกรอบหรือว่าจารีต แต่ก็บ่ปฏิเสธต่อต้านนะ ก็แก้ไขปัญหามันตรงจุด มีความคิดเป๋นเหตุเป๋นผล แล้วก็เป๋นระบบ อันละเอียดอ่อนลึกซึ้งนักขึ้นนะฮะ ข้อตี้ 29 ท่านผู้ฟัง นักปฏิบัติธรรมนั้นมีความฮู้สึกโดดเดี่ยว บ่มีความฮู้สึกโดดเดี่ยว หรือว่าอ้างว้างเดียวดาย แต่มีความเบาอิสระแล้วก็หนักแน่น มีความสันโดษเนาะ นะ สันโดษแต่บ่เงียบเหงา นะฮะ มีความสันโดษเนี่ย สันโดษเนี่ยมันมีสามอย่างเนาะ มีกิเลสสันโดษ จิตใจ๋สันโดษ และสถานที่สันโดษ อย่างอยู่แบบสันโดษ สันโดษอย่างอาตมาภาพเนี่ย อยู่ในตี้ตี้บ่ค่อยมีคนพลุกพล่าน มันสันโดษ มันเงียบสงัด คนบ่ค่อยมานะฮะ แต่มันก็บ่เหงา มันมีความสุข ความสบายใจ๋ มีความเบา มีความอิสระ หนักแน่นมั่นคงนะ เพราะฉะนั้นนักปฏิบัติธรรม เวลาปฏิบัติธรรมเปิ้นก็เลยหาสถานที่ตี้มันสงบ ในก๋านเดินจงกรม ในก๋านนั่งสมาธิ ในก๋านปฏิบัติธรรม แต่ว่าบ่ได้หมายความว่าจะอยู่กับโลกตี้มันวุ่นวายบ่ได้ ซ้ำดี ซ้ำอยู่กับโลกตี้มันวุ่นวาย โดยตี้มันบ่วุ่นวาย เหมือนกับดอกบัวตี้มันเกิดจากขี้เปอะโคลนตม แต่มันก็บ่ติดขี้เปอะโคลนตมนะ อันนี้คือข้อ 29 นะฮะ ข้อสุดท้าย นักปฏิบัติธรรมนั้นจะมีความฮู้ตั๋ว รู้ทันภาย รู้ทันกายใจของตัวเองอยู่ตลอดเวลา คือมีสตินักขึ้น ฮู้ตันก๋าย ฮู้ตันใจ๋ของตั๋วเก่านักขึ้น ในก๋านเคลื่อนไหว ในก๋านกึ๊ด ในก๋านอู้ ในก๋านทำสิ่งต่างๆ ฮู้เท่าทันในสิ่งตี้มันเป๋น ในสิ่งตี้มันทำ ก๋านฮู้เท่าทันนี้มันทำหื้อเกิดความผิดพลาดลดลง มันทำหื้อเกิดก๋านสูญเสียนักขึ้น สูญเสียลดลงนะ ทำให้ไม่เกิดการสูญเสียมากขึ้น มันเป๋นเชิงบวกมากกว่าเชิงลบนะ อันนี้คือ 30 ข้อท่านผู้ฟัง ตี้นักปฏิบัติธรรมควรได้ ควรมี ควรเป๋น ญาติโยม ส่วนไหนตี้มันขาดตกบกพร่องไป เฮาก็เติมหื้อมันเต๋ม โอ้ ข้อนี้ยังขาดอยู่นี่ ข้อนั้นยังขาดอยู่เน่อ เฮายังบ่มีเตื้อข้อนี้ เฮายังบ่มีเตื้อข้อนั้น โอ้ ข้อนี้มีแล้ว ข้อนั้นยังบ่มี เอาหื้อมันได้เต๋ม 30 ข้อนี้ เฮาก็ได้จื้อว่าเป๋นนักปฏิบัติธรรมตี้สมบูรณ์ แต่บ่ใจ้เหมือนตี้เปิ้นว่า เหมือนซาลาเปานะ ตังนอกขาวตังในดำนี่เนาะ แต่มันก็เป๋นเหมือนตี้เปิ้นว่าแต๊นะ ใส่ชุดขาวเป๋นนักปฏิบัติธรรม แต่บางครั้งบางทีเฮาเยียะตั๋วมันบ่เหมือนนักปฏิบัติธรรมนะ แต่ถ้าเฮาปฏิบัติต๋าม 30 ข้อนี้ได้เนี่ย เฮาเป๋นนักปฏิบัติธรรมตี้สมบูรณ์แบบ เป๋นนักปฏิบัติธรรมตี้แท้จริงนะ เป๋นนักปฏิบัติธรรมตี้เข้าเถิงธรรมแต๊ๆ นะฮะ เอาละ ขณะนี้ท่านผู้ฟังก่ำลังติดต๋ามฮับฟังรายก๋านธรรมาภิวัฒน์ อันเป๋นรายก๋านวิทยุเพื่อก๋านเผยแผ่พระพุทธศาสนา ส่งเสริมก๋านศึกษาและพัฒนาสังคม ซึ่งรายก๋านนี้ฮับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ผู้อำนวยการสถาบันธรรมาภิวัฒน์ สถาบันเพื่อเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม ฮับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ผู้อำนวยการสถาบันธรรมาภิวัฒน์ สถาบันเพื่อเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง ออกอากาศผ่านตางสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา หลายคลื่น หลายสถานี หลายจังหวัด ออกอากาศผ่านตางเฟซบุ๊กไลฟ์ ซึ่งเป๋นไลฟ์สดของตางวัดฝายหิน สถานีวิทยุวัดฝายหิน แล้วก็ของท่านอาจารย์พระครูอภิวัฒนวิกรม รวมไปจนถึงบันทึกเทป เอาไปออกอากาศผ่านตางสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ ของวิทยาลัยเทคนิค กฟผ. แม่เมาะ ในวันศุกร์ ตั้งแต่เวลา 8 โมงเมื่อเจ๊าเป๋นต้นไปนะฮะ ท่านผู้ฟัง มีข่าวสาร ท่านอาจารย์สมชาติ ชาตะปัญโญ เปรียญ เปิ้นฝากแจ้งมาบอกว่า ก๋านสู่ขวัญหลวงพ่อเจ้าคณะอำเภอฝาง ซึ่งจากเดิมเนี่ยจะเป๋นเจ๊าของวันนี้ แต่องค์สู่ขวัญติดภารกิจนะ ก็จะเลื่อนเป๋นเจ๊าของวันตี้ 29 สิงหาคมนะ ท่านอาจารย์พระครูอภิวัฒนวิกรม เปิ้นยังบ่ทราบ จึงแจ้งกำหนดต๋ามเดิมไว้นะ ก็แก้ไขหื้อโดยว่าเป๋นวันตี้ 29 ท่านผู้ฟัง วันตี้ 29 นะ จากเดิมวันนี้นะ ก็เป๋นวันตี้ 29 นะฮะ อันนี้ก็แจ้งหื้อทราบ แล้วก็ท่านผู้ฟังท่านใดจะฮ่วมบุญนะ ในก๋านบูรณะปฏิสังขรณ์ศาลาอเนกประสงค์ บ่ว่าจะเป๋นก๋านเปลี่ยนกระเบื้องก็ดี ตาสีก็ดี อย่างอื่นอย่างใดก็ดีของท่านพระอาจารย์สมชาติ ชาตะปัญโญ เปรียญเนี่ย ซึ่งเป๋นบ้านเกิดของท่านนะ บ้านทุ่งโป่ง หมู่ 1 ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปาง ท่านพระอาจารย์เปิ้นจะทอดผ้าป่า ในก๋านบูรณะปฏิสังขรณ์ศาลาก๋านเปรียญของศาลาอเนกประสงค์ของโรงเรียนนะ ในวันตี้ 10 กันยายน 2565 นะ 10 กันยายน 2565 ก็ท่านผู้ฟังสามารถไปฮ่วมบุญกั๋นได้นะ หรือประสานโดยตรงกับพระสมชาติ ชาตะปัญโญนะ หื้อเปิ้นได้บอกเล่ารายละเอียดกั๋นได้ แล้วก็ในวันตี้ 23 ตุลาคม 2565 เวลาบ่ายโมงนะฮะ ก็ขอเรียนเชิญเจริญพรท่านผู้ฟังมาฮ่วมบุญกั๋น ในก๋านทอดกฐินสามัคคี เพื่อสมทบทุนในก๋านสร้างโรงครัว ซึ่งกฐินสามัคคีนี้นำโดยคุณแม่แชล่ม อุดมทรัพย์นะ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง ในวันอาทิตย์ตี้ 23 ตุลาคม 2565 เวลาบ่ายโมง ถ้าท่านไหนบ่ได้มาฮ่วมบุญนะ อาจจะฮ่วมบุญผ่านตางบัญชีธนาคารนะ ธนาคารกรุงไทยนะ สาขาประตูชัย จื้อบัญชีตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ หมายเลขบัญชี 5360755318 5360755318 นะ ก็ขอเรียนเชิญได้มาร่วมบุญกั๋นนะฮะ วันนี้ได้อู้เอยกั๋นในหลายๆ เรื่องนะ ในเบื้องต้นก็อู้เอยกั๋นเรื่องน้ำ เพราะว่าฤดูกาลนี้เป๋นฤดูน้ำนะ ฤดูฝน ทำหื้อน้ำเยอะน้ำนัก หลายๆ ตี้หลายๆ ตางก็มีน้ำป่าไหลหลาก ดินโคลนถล่ม แล้วก็น้ำท่วม น้ำเอ่อล้นตลิ่งนะฮะ หลายจังหวัดเนาะ ตี้ก่ำลังประสบปัญหาอยู่ ณ เวลานี้ ณ วันนี้นะฮะ ท่านผู้ฟังตี้ประสบปัญหาก็หื้อก๋ำลังใจ๋ ตลอดจ๋นเถิงถ้าเดือดร้อนอย่างใดเนี่ย ถ้าฟังรายก๋านอยู่ก็แจ้งมาในรายก๋านได้ เนี่ยจะได้ประชาสัมพันธ์บอกกล่าวหื้อกับหน่วยงานต่างๆ ตลอดจ๋นเถิงปี้น้องตี้อยู่ใก้เคียงไปดูแลผ่อกอยกั๋นตวย ส่วนท่านไหนตี้บ่ได้ฮับก๋านกระทบกระเทือนนะ จากน้ำท่วมเตื้อเนี่ย ก็ต้องป้องกั๋นกั๋นไว้เหียก่อนนะฮะ แล้วก็ได้อู้กั๋นเถิงเรื่องของธรรมะ 30 เรื่องตี้ผู้ปฏิบัติธรรมพึงได้จากก๋านได้ปฏิบัติธรรมนะฮะ แล้วก็ได้ประชาสัมพันธ์กั๋นเถิงเรื่องอันงานสู่ขวัญของหลวงพ่อเจ้าคณะอำเภอฝางนะฮะ อันเลื่อนเป๋นวันตี้ เช้าวันตี้ 29 สิงหาคมนะ เช้าของวันตี้ 29 สิงหาคมนะฮะ แล้วก็ได้บอกบุญท่านผู้ฟังมาฮ่วมบุญในก๋านบูรณะศาลาอเนกประสงค์ของโรงเรียนบ้านทุ่งโป่งนะ หื้อมาฮ่วมบุญกั๋น แล้วก็ต๋อนนี้ท่านมหา ท่านสมชาติ ชาตะปัญโญ เปรียญเนี่ยก่ำลังเรียบเรียงรวบรวมญาติโยม ซึ่งจะได้มาซื้อตี้ดินจ๋ำนวน 13 ไร่นะฮะ ของตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ตี้เหลืออยู่เนี่ยนะฮะ เหลือทั้งหมดเนี่ย 13 ไร่ ตี้ยังบ่ได้ซื้ออยู่ด้านหลังเนี่ย วันตี้ญาติโยมมาเนี่ย ถ้าญาติโยมได้มองไปด้านหลังศาลา ก็จะหันตี้มันปลูกข้าวโพด ได้ปลูกข้าวโพด ซึ่งก็เจ้าของตี้เนี่ยเปิ้นหื้อคนอื่นเจ้าแล้วมาทำนะ วันนั้นก็เดือดร้อนพอสมควรนะ ปลูกข้าวโพดเนี่ยนะฮะ ใจ๊ยาฆ่าหญ้าฉีด โอ้ เหม็นนะฮะ มาเป๋นผลกระทบในเชิงเคมีพอสมควร ต๋อนนี้ท่านอาจ๋ารย์สมชาติเปิ้นมาหัน เปิ้นก็อยากหื้อซื้อถวาย ก็มีไร่ละประมาณ 25,000 หรือ 20,000 เนี่ย โดยประมาณนั้น หลายคนหลายท่านก็จองมาหลายไร่ละนะ ต้องอนุโมทนาบุญตวยนะฮะ ถ้าท่านใดจะฮ่วมบุญกับนี่ก็ประสานท่านสมชาติ ชาตะปัญโญ เปรียญนะ แล้วก็ถ้าได้ครบก็บ่ได้ฟั่งอะหยังเนาะ ท่านผู้ฟังเนาะ ถ้าได้ครบมันก็จะมาทอดผ้าป่า สมทบทุนในก๋านซื้อตี้ดินจ๋ำนวน 13 ไร่นะฮะ กับนี่นะ แล้วก็อันนี้ก่อนจะเปิดสายหื้อท่านผู้ฟังตี้ฟังอยู่ตางบ้าน ได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น ได้โทรเข้ามาร่วมแสดงกำกึ๊ดกำหันกั๋น ขอทบทวนแหมกำนึ่งเรื่อง 30 ข้อตี้นักปฏิบัติธรรมพึงได้จากก๋านปฏิบัติธรรม ว่ามีอะหยังอย่างใดพ่องนี่นะฮะ เพื่อหื้อเฮาทั้งหลายได้ย้ำว่า เออ ข้อนี้ขาดไปดูนี่ เฮาก็ดึงเข้ามาหื้อมันมีในตั๋วเฮา ข้อนี้เฮามีแล้วเน่อ ข้อนี้ยังขาดเน่อ เนี่ย หื้อมันเต็ม หื้อมันเติม หื้อชีวิตเฮาซึ่งเป๋นนักศีล นักบุญ นักปฏิบัติธรรมเนี่ย มันเต็มไปด้วยธรรมะเหล่านี้นะ มีอะหยังพ่อง 30 ข้อนั้น ท่านผู้ฟัง ข้อแรกเลย เปิ้นบอกว่าความโกรธน้อยลง เห็นความบ่ปอใจ๋แล้วก็ละมันได้เร็วขึ้นนะ อันนี้คือข้อแรก ข้อตี้สองคือเปิดใจ๋ยอมรับ และเข้าใจ๋ผู้อื่นได้นักขึ้น บ่ตัดสินถูกผิดดีชั่วคนอื่นนะ อันนี้คือข้อตี้สอง ข้อตี้สาม สนใจ๋ตี้จะมองความผิดพลาดของตั๋วเก่า แต่สนใจ๋ตี้จะมองข้อดีของคนอื่นนะ ข้อตี้สี่นี่เปิดใจ๋ฮับฟังนักขึ้น เป๋นผู้ฟังตี้ดี ความอยากอวดภูมิฮู้ของตั๋วเก่านี่มันจะลดลงหรือว่าหมดไปนะ ข้อตี้ห้า เป๋นคนซื่อตรง บ่โกหก หลีกเลี่ยงก๋านนินทาว่าร้าย แล้วก็บ่อู้ในเรื่องตี้มันไร้สาระ ข้อตี้หก มีความต้องก๋านความสุขแบบโลกๆ เพื่อตั๋วเองน้อยลง และก็เห็นความไร้สาระแก่นสารของโลก แต่เห็นความมีสาระแก่นสารของธรรมะนักขึ้นนะ ข้อตี้เจ็ด มีสมาธิในก๋านทำงานนักขึ้น ก๋านทำงานมีประสิทธิภาพนักขึ้น มีความสุขกับงานตี้ตั๋วเก่าทำนักขึ้นนะฮะ ข้อตี้แปด ใจ๊ทรัพย์สินเงินทองเพื่อประโยชน์ของตั๋วเองน้อยลง แต่กลับเสียสละทุกอย่างของตั๋วเก่าหื้อคนอื่นมากขึ้น ข้อตี้เก้า สนใจ๋อู้คุยแต่เรื่องราวอันเป๋นไปเพื่อก๋านละกิเลส บ่สนใจ๋ในเรื่องราวตี้มันเพิ่มกิเลสนะ ข้อตี้ 10 บ่จู้จี้จุกจิก บ่ขี้บ่นขี้จ่ม บ่กึ๊ดมาก บ่สับสนวุ่นวายว้าวุ่น บ่น้อยอกหมองใจ๋ แล้วก็บ่อิจฉาริษยา ข้อตี้ 11 มีความละอายใจ๋ในสิ่งตี้มันบ่ดี ในความผิดตี้มันเล็กๆ น้อยๆ มีความฮักความเมตต๋านักขึ้นนะ กึ๊ดเถิงคนอื่นนักขึ้น ปรารถนาตี้จะบ่เบียดเบียน ปรารถนาตี้จะทำหื้อผู้อื่นมีความสุขนักขึ้นนะฮะ ข้อตี้ 12 เห็นคุณค่าของวัตถุสิ่งของเครื่องใจ๊นักขึ้น เรียนรู้ตี้จะใจ๊มันอย่างคุ้มค่า เก็บฮักษาทะนุถนอม แต่บ่หวงแหนขี้เหนียว ข้อ 13 ยึดติดในผู้อื่นน้อยลง มีความเป๋นอิสระจากผู้อื่นนักขึ้น มีความอยากหื้อคนอื่นเข้าใจ๋ตั๋วเก่าเนี่ยน้อยลง ข้อตี้ 14 นักปฏิบัติธรรมนั้นจะหลับสบาย บ่ว้าวุ่นใจ๋ ตื่นนอนเป๋นเวลา สามารถก๋ำหนดเวลาตื่นได้ ข้อตี้ 15 นักปฏิบัติธรรมนั้นบ่ยึดติดในความเป๋นบวก ในความเป๋นลบ และในความเป๋นคู่ทั้งหลาย เห็นความธรรมดาของโลก สมมุติอันเป๋นสิ่งปรุงแต่ง หาสาระแก่นสารตี้แต๊จริงบ่ได้ ข้อตี้ 16 นักปฏิบัติธรรมนั้นจะรวมหมู่คณะต๋ามกาลเทศะ ไปทำกิจกรรม ไปทำประโยชน์ ไปปฏิบัติศีล ปฏิบัติธรรม ไปเกื้อกูลต่อโลกนักขึ้น จะใจ๊เวลาส่วนใหญ่ในก๋านมองตั๋วเก่า เฮียนฮู้ตั๋วเก่า แล้วก็แก้ไขความผิดพลาดตั๋วเก่านักขึ้นนะฮะ ข้อตี้ 17 นักปฏิบัติธรรมนั้นเห็นแจ้งแล้วก็รับรู้สัมผัสในความงามคุณค่าของธรรมชาติได้นักขึ้น มีความฮักความกตัญญูต่อธรรมชาตินักขึ้น ข้อตี้ 18 นักปฏิบัติธรรมนั้นมีความต้องก๋านตี้จะสะสมอะหยัง จะมีสิ่งใดก็คำนึงเถิงประโยชน์แก่ผู้อื่น บ่ตุ๊กข์ไปกับสิ่งนั้น บ่ยึดติดในความเป๋นเจ้าเข้าเจ้าของนะ ข้อตี้ 19 นักปฏิบัติธรรมนั้น เมื่อมีความปรารถนาสิ่งใด มักได้สิ่งนั้น เพราะความปรารถนานั้นๆ จะเป๋นไปด้วยความพอเหมาะพอควรแก่เหตุแก่ปัจจัย แล้วก็บ่เป๋นไปเพื่อก๋านได้ ก๋านมี ก๋านเป๋นของตั๋วเก่านะฮะ ข้อตี้ 20 ท่านผู้ฟัง นักปฏิบัติธรรมนั้นหันอุปสรรคแล้วก็หันปัญหา บ่ใจ้สิ่งตี้มันเป๋นปัญหา กลับเป๋นเรื่องสนุกสนาน หันเป๋นหนตางแห่งก๋านฝึกตั๋วเก่า เป๋นหนตางแห่งก๋านทดสอบปัญญา มองปัญหาเป๋นเรื่องธรรมดา อันนี้ข้อ 20 ข้อ 21 นักปฏิบัติธรรมนั้นบ่ยินดีในคำสรรเสริญ บ่ยินร้ายในคำนินทา ไม่ยินดีในคำสรรเสริญ ไม่ยินร้ายในการนินทา นะฮะ ข้อตี้ 22 นักปฏิบัติธรรมนั้นมีโอกาสพบปะกับผู้รู้ครูบาอาจ๋ารย์ พบครู พบอาจ๋ารย์ผู้ชี้ทางหื้อมันเจริญขึ้นไปเรื่อยๆ เหมือนกับปี้น้องตี้ฟังสถานีวิทยุอยู่ ปะครูบาอาจ๋ารย์หลายรูปหลายองค์ คอยชี้แนะชี้นำกั๋นไป ข้อตี้ 23 นักปฏิบัติธรรมนั้นเห็นสรรพชีวิตเสมอภาคกั๋น เป๋นเปื้อนกั๋น เป๋นนึ่งเดียวกั๋น บ่มีก๋านแบ่งจั๊นวรรณะ แบ่งเขาแบ่งเฮา แบ่งภพแบ่งภูมิ ฮักแล้วก็ปรารถนาดีต่อกู้คนนะ หื้อเสมอภาคกั๋น ข้อตี้ 24 นักปฏิบัติธรรมนั้นบ่กึ๊ดตี้จะควบคุม หรือว่าเปลี่ยนแปลงผู้อื่น ยอมรับในความเป๋นตั๋วของผู้อื่น ของตั๋วเก่า แล้วก็เป๋นตี้เปิ้งของตั๋วเก่าได้ สร้างตั๋วเก่าเป๋นตี้เปิ้ง แล้วก็เปิ้งตั๋วเก่าได้นะฮะ ข้อตี้ 25 นักปฏิบัติธรรมนั้นจะมองเห็นคุณค่าของทุกๆ สิ่งรอบตั๋ว ตี้บ่เกยเห็นมาก่อนนะ ข้อตี้ 26 นักปฏิบัติธรรมนั้นจะเข้าถึงผลและก็วิบากตี้จะเกิดขึ้นของทุกๆ ก๋านกระทำได้นักขึ้น ข้อตี้ 27 นักปฏิบัติธรรมนั้นจะตระหนักถึงความต๋าย และความบ่เที่ยงแท้ของชีวิตนักขึ้น เห็นคุณค่าของชีวิตแล้วก็ดำรงตนอยู่ด้วยความบ่ประมาท บ่ปล่อยหื้อเวลามันผ่านไปอย่างไร้สาระไร้ประโยชน์ ข้อตี้ 28 นักปฏิบัติธรรมนั้นมีความคิดสร้างสรรค์ คิดตี้จะยังประโยชน์แก่ผู้อื่น บ่ติดในกรอบหรือว่าจารีต แต่ก็บ่ปฏิเสธต่อต้าน แก้ไขปัญหาได้ตรงจุด มีความคิดเป๋นเหตุเป๋นผล แล้วก็เป๋นระบบอันละเอียดละออลึกซึ้งนักขึ้น ข้อตี้ 29 บ่มีความฮู้สึกโดดเดี่ยว หรือว่าอ้างว้างเดียวดาย มีแต่ความเบาอิสระ แล้วก็หนักแน่นมั่นคง ข้อสุดท้าย นักปฏิบัติธรรมนั้นมีความฮู้สึกตั๋ว ฮู้เท่าทันก๋ายใจ๋ของตั๋วเองอยู่ตลอดเวลา อันนี้เป๋น 30 ข้อท่านผู้ฟังตี้นักปฏิบัติธรรมพึงมี พึงได้นะ พึงเป๋นของตั๋วเก่านะฮะ เอาละท่านผู้ฟัง ได้เวลาเปิดสายหื้อท่านผู้ฟังตี้ฟังอยู่ตางบ้าน ได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น ได้โทรเข้ามาร่วมแสดงความคิดความเห็นกั๋นแล้ว เรียนเชิญเจริญพรท่านผู้ฟังตี้ฟังอยู่เนาะ โทรเข้ามาเช็คสัญญาณว่าชัดบ่ชัดอย่างใด โทรเข้ามาเพิ่มเติมข้อมูลตี้ขาดตกบกพร่องไป โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น อู้เอ่ยกั๋นได้นะ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร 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 สาธุ คุณโยมเร่งเสียงหน้อยนึ่งเนาะ เจริญพร เสียงมันก้อยไปคุณโยม เสียงก้อยไปเนาะ นะ เสียงก้อยไปนะฮะ เอา ลุงคำ ลุงคำ เจริญพร พอดีเสียงมันก้อยไปลุงคำ เสียงบ่ค่อยได้ยินเนาะ นะ เสียงบ่ค่อยได้ยินลุงคำ นะ ต้องอนุโมทนาบุญกับลุงคำเน่อ ตี้โทรมาอู้มาเอ่ยกั๋นเนาะ นะฮะ สาธุ ลุงคำ สาธุเนาะ เจริญพรนะ สายแรกลุงคำจากบ้านห้วยกาญ บ้านโฮ่ง ละปูน โทรเข้ามา แต่เสียงก้อยมากนะฮะ บ่ฮู้ว่าเป๋นอะหยังอย่างใดนะ อาจจะเป๋นแต่โทรศัพท์ก็ได้ เรียนเชิญเจริญพรนะท่านผู้ฟังเนาะ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความคิดความเห็นกั๋นตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร อ๋อ สาธุโยมแม่ นะ เสียงก้อยไปหอ นะฮะ แม่น้อยกัดนัดละปูนเนาะ สาธุ นะ สาธุ อนุโมทนาบุญกับโยมแม่เน่อ สาธุ เจริญพร พอดีท่านผู้ฟังตี้โทรเข้ามาเสียงก้อยล้ำไป เดี๋ยวจะลองปิดโทรศัพท์ก่อนนะฮะ แล้วก็ลองเปิดแถมใหม่ เพราะว่า เอ๊ะ เสียงทำไมค่อยนะ เสียงบ่ค่อยอันดังนะฮะ เดี๋ยวลองปิดก่อนเนาะ ท่านผู้ฟังเนาะ นะ ปิดแหกำก่อน เดี๋ยวอันรอสักกำนึ่งเนาะ ท่านผู้ฟังเนาะ นะ เดี๋ยวรอสักกำนึ่ง พอดีจะปิดสายแหก่อนนะฮะ หื้อมันนั้นได้ดังดีกว่านี้นะ นะ ลองปิดก่อนนะ เดี๋ยวรอท่านผู้ฟังรอสักกำนึ่งนะ ได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น พอดีเสียงตี้หื้อญาติโยมโทรเข้ามาเนี่ย มันก้อยๆ มาก บ่ค่อยได้ยินนะฮะ ก็เลยปิดไว้ แล้วก็เดี๋ยวเปิดแถมใหม่นะ ท่านผู้ฟังโทรมาเบอร์นี้เบอร์เดียวเนาะ เบอร์ 064-125-4122 เบอร์ 064-125-4122 เบอร์นี้เท่านั้นนะฮะ เบอร์อื่นเนี่ยเอาไว้ออกอากาศนะ ส่งกระจายเสียง พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร อ๋อ สาธุ เจริญพร เอ๊ะ เสียงทำไมก้อยมากนะฮะ บ่ค่อยชัดเนาะโยมแม่เนาะ โยมแม่โทรมาจากตางใดก็ โอ้ บ้านป่างิ้วเวียงป่าเป้าเนาะ นะ สาธุอนุโมทนาบุญตี้โทรเข้ามาเน่อแม่เน่อ สาธุ เจริญพร สาธุนะ พอดีท่านผู้ฟังเสียงก้อยๆ นะฮะ นะ บ่ฮู้ว่าเป๋นอะหยังอย่างใดนะ นะ เดี๋ยวลองฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เปิดลำโพงก่อนนะ ดังละ เจริญพร เจริญพร โยมแม่ เสียงก้อยเนาะ โยมแม่เนาะ อ๋อ เสียงบ่ค่อยได้ยินชัดเนาะแม่เนาะ น่ะ สาธุเน่อโยมแม่เน่อ อนุโมทนาบุญเน่อ สาธุ สาธุ โอ้ อนุโมทนาบุญเน่อโยมแม่เน่อ โอ้ สาธุ อย่างใดอันต้องอนุโมทนาบุญกับแม่เน่อ สาธุ สาธุ เจริญพร นะ อันก๋ายเป๋นว่าเบอร์นี้บ่ดังท่านผู้ฟัง นะ เดี๋ยวลองอันปิดเปิดแถมกำนึ่งนะฮะ ต้องขออภัยกับท่านผู้ฟังตวยเนาะ นะฮะ ลองปิดเปิดแถมกำนึ่งนะฮะ มันชัดบ่ชัดอย่างใด เสียงมันบ่ดังอย่างใดอี้นะ นะฮะ ต้องขออภัยกับท่านผู้ฟัง วันนี้ผิดพลาดกับก๋านโทรเข้า แต่ว่าโทรมาเบอร์เดียวเนาะ บ่ดีโทรเบอร์อื่น เพราะว่าเดี๋ยวอันสัญญาณมันจะดับ เพราะว่าครั้งที่แล้วเนี่ย โยมเปิ้นโทรเข้ามาแหมสายนึ่ง พอดีว่าสายเนี่ยเอาใจ๊ออกอากาศอยู่ มันก็เลยตัดไปเลย ท่านผู้ฟังต้องขอสุมาอภัยตวยนะฮะ ในวันนี้เนี่ยมีความผิดพลาดด้านเทคนิคน้อยนึ่ง เพราะว่าสัญญาณเสียงบ่ค่อยชัดเจนเวลาโยมเปิ้นโทรเข้ามา ตี้จริงโทรเข้ามากั๋นนัก โทรเข้ามากั๋นหลาย โทรเข้ามากั๋นหลายผู้หลายคนเลยทีเดียว แต่ในความตี้เสียงมันบ่ค่อยชัดเจนนะฮะ เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เสียงมาแล้ว เสียงมาแล้ว สาธุโยมแม่ ต๋อนนี้ดีแล้วโยมแม่ ต๋อนนี้ดีแล้ว ชัดเจนแล้วเนาะแม่เนาะ โอ้ อนุโมทนาบุญกับโยมแม่เน่อ เอาแม่ฟังกับเจ้าแล้ว ชื่นใจ๋ดีเนาะแม่เนาะ เออ มีความหลายอย่าง โอ้ สาธุ อนุโมทนาบุญกับแม่เน่อ เจ้า สาธุ เจ้า สาธุ แม่หลงนะ เมืองลี้ ละปูน เอาละ ท่านผู้ฟังโทรเข้ามาได้ละกำนี้นะฮะ ลบแล้วก็แก้สองครั้งเนี่ย ปิดเครื่องแล้วก็เปิดใหม่สองครั้ง เรียนเชิญเจริญพรท่านผู้ฟังตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 เรียนเชิญเจริญพรได้โทรเข้ามา ร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงกับกึ๊ดความเห็นกั๋น เวลาเหลือแหมประมาณสัก 30 นาที ได้แหมจัดหลายสาย ท่านผู้ฟังโทรเข้ามาอู้เอยกั๋น โทรเข้ามาเช็คสัญญาณว่าชัดเจนบ่ชัดเจนอย่างใดนะฮะ เรียนเชิญเจริญพรได้โทรเข้ามา ร่วมอู้ร่วมเอยกั๋นนะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร สาธุ โยมแม่สายทอง บ้านห้วยกาน บ้านโฮ่ง ละปูนเนาะ โอ้ สาธุ จื้นใจ๋โยมแม่ อนุโมทนาบุญเน่อ สาธุนะ ได้ฮับแล้ว โยมแม่ต้องอนุโมทนาบุญเน่อนะ สาธุ เจริญพรนะ สาธุนะฮะ พอดีมีสายเข้ามาแล้วก็ฮับ แล้วก็เปิดลำโพงได้ละนะฮะ ตะกี้สองสามสายแรกเนี่ย มันบ่สามารถตี้จะเปิดลำโพงได้ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร โอ้ ไหว้สาเจ้า โยมบัววันสุขเถิด อ๋อ สาธุ สัญญาณชัดเจนดีเนาะ เสียงชัดเจนดีเจ้า โอ้ บ่ได้ยินแล้วนะ แต่ต๋อนนี้ได้ยินแล้วเนาะ ได้ยินชัดเจนแล้วเจ้า โอ้ สาธุ เจริญพร สาธุ ก๋ำลังใจ๋เจ้า สาธุ สาธุ นะ โยมบัวบ้านสบเติ๋น นะ ตำบลสบปาด อำเภอแม่เมาะ จังหวัดลำปาง โยมในหมู่บ้านนี้เองนะฮะ ฟังแล้วก็โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น ต้องอนุโมทนาบุญตวยเน่อนะฮะ เรียนเชิญเจริญพรนะท่านผู้ฟังเน่อ เวลาเหลือนักอยู่นะ ประมาณ 20-30 นาที ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพรได้โทรเข้ามา พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร โอ้ สาธุ จื้นใจ๋แม่อุ๊ยอินนะครับ เป๋นใดพ่องฟ้าฝนโยมแม่ โอ้ สาธุ อนุโมทนาบุญเน่อแม่เน่อ สาธุ ได้ก๋ำลังใจ๋จัดหนัก อนุโมทนาบุญโยมแม่ สาธุ เจริญพรนะ โยมแม่อุ๊ยอินจากสะเมิงเจียงใหม่ โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น แล้วก็บอกว่าฟังอยู่เน่อนะ ตี้อำเภอสะเมิงนะฮะ เจียงใหม่เนาะ เรียนเชิญเจริญพรท่านผู้ฟัง ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 นะฮะ เรียนเชิญเจริญพรได้โทรเข้ามา ร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร อ๋อ สาธุ แม่คำนวณ แจ้ซ้อน เมืองปาน เจ้า สัญญาณเป๋นใดพ่องโยมแม่ ชัดเจน บ่ค่อยชัดนะเจ้าแบบ ต๋อนนี้ชัดแล้วเนาะ อ๋อ เจ้า ฟังพระอาจารย์ก็ชัดเจนดีเน่อ อ๋อ สาธุ ต๋อนแรกเปิ้นโทรเข้ามา พอดีอันโทรศัพท์มันเปิดลำโพงบ่ได้ แต่ต๋อนนี้ได้แล้วโยมแม่ ได้แล้ว คนโทรนะ ต๋อนนี้ได้ยินแล้วเนาะ เจ้า ได้ยินแล้ว เดี๋ยวนี้ได้ยินแล้ว โอ้ สาธุ เมืองปานเป๋นใดพ่อง ฝนตกพ่องก่อแม่ มันได้ขาดแล้ว เพราะว่าตะวันตกอยู่เจ้า แต่ว่าตอนแลงยังตกอยู่เจ้า โอ้ สาธุ สาธุ อันวันตี้ 17 เป๋นใดพ่องโยมแม่ โอ้ ม่วนดี แล้วมันมีบุญได้ไปหันแหละ โอ้ ภูมิใจ๋ นึกฝันว่าจะได้ไปหันเจ้า โอ้ สาธุ ได้มาฮ่วมบุญกั๋นเนาะแม่เนาะ น่ะ เจ้า พอดีว่าจวนเจ้าหมู่เปิ้นก็ง่ายเนาะ แล้วเปิ้นก็ได้มาฮู้มาหัน เปิ้นก็ได้มาฮู้มาหันก๋านกิ๋นก๋านตานเนาะแม่เนาะ เจ้า คนเป๋น คน หมู่ตี้ใค่ไปกั๋นยังหันหลายอยู่นะ ใส่รถบ่เสี้ยง อ๋อ วันหลังต้องมาใหม่ เจ้า เออ วันหน้าวันต๋าปาเปิ้นมาใหม่ ได้มาหันคนเป๋นพัน เกือบพัน มันม่วนใจ๋เนาะแม่เนาะ น่ะ เจ้า โอ้ งาน ม่วนใจ๋แม่ งานมันสงบ บ่วุ่นวาย บ่เหมือนตี้อื่นนะ ว่าเปิ้นวุ่นวายกั๋น อันนี้สงบดี ใจ้ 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 ดีงาม น่ะ มันเหมาะ มันดีเนาะแม่เนาะ น่ะ เหมาะ เปิ้นกิ๋นไปตานกับเปื้อนสีขาวนี่นะ เปิ้นมีแต่คนเฒ่าเนาะ มันสบายใจ๋เนาะแม่เนาะ น่ะ สบายใจ๋ขนาดนั้น โอ้ สาธุ อนุโมทนาบุญกับแม่เน่อ เจ้า เจ้า กะปี้ จื้อปี้อะหยังว่าหน้ากับเน่อแม่ ปี้ครับ สาธุ ยินดีโยมแม่ บ่ฟั่งเตื้อ ก้อยๆ ทำเนาะแม่เนาะ น่ะ เจ้า เจ้า สาธุ เจริญพร สาธุ เจ้า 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 อนุโมทนาบุญ แม่คำนวณ แจ้ซ้อน เมืองปาน ฮะ ได้อู้เอยกั๋นเถิงเรื่องตี้ดินนะ ตี้พระอาจ๋ารย์สมชาติ ชาตะปัญโญ ปะเรียน เปิ้นก่ำลังเรียบเรียงอยู่นะ ใผใค่ฮอมซื้อตี้ดินนะ แหม 13 ไร่ต่ออันนะ สุดท้ายละนะ จะบ่มีซื้อแหมแล้วเองนะ 13 ไร่สุดท้ายเนี่ย ก็เรียนเชิญเจริญพรตี้ท่านสมชาติ ชาตะปัญโญ นะ ตี้เปิ้นฮับมาเป๋นเก๊าเป๋นกำในเรื่องตี้ดิน พอดีมีสายเข้ามาแหมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาเจ้า ท่านอาจารย์เจ้า สาธุโยม เจ้า โอ้ สาธุ จ๋ำเสียงได้โยมแม่ วันนั้นไปได้ตั๊กกั๋นตั๊กกั๋นมา เออ นะ คนนักคนหลายก็ไล่ตั๊กไปนะ แต่บ่กุ้มสักกำนะ แต่ก็ม่วนใจ๋ดีเนาะแม่เนาะ ม่วนอก เอาอยู่จ้วยกั๋นอยู่ แค่ก็เอาต้นเจ้า โอ้ อนุโมทนาบุญกับโยมแม่ตี้มาฮ่วมกิ๋นฮ่วมตานกั๋นเน่อ แม่ไล่ขัตติยราช โอ้ อนุโมทนา นะ เจ้า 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 ได้มาฮ่วมกิ๋น อันแม่ศรีไลนะ แถวนั้นน่ะ อ๋อ แม่ศรีไลขัตติยราชเนี่ยนะ เจ้า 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 ปี้น้อง เจ้า ปี้น้องเวียงป่าเป้านี่เปิ้นตึงเข้มแข็ง ตึงมีพลังแต๊เนาะ นะ เจ้า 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 สาธุ สาธุเนาะโยมแม่เน่อ วิทยุแม่บ่ค่อยดี มันหลุ อ๋อ แล้วก็มาเปิดได้วันเดียว ที่เปิดลูกเนี่ย เออ นั่นเต๊อะ แล้วก็ฟังตางโทรศัพท์เอา อ๋อ เดี๋ยวนี้นะ โอ้ สาธุโยมแม่ สาธุเน่อ เจ้า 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 สาธุ สาธุ โยมแม่จากเวียงป่าเป้า เจียงฮายนะ โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น เรียนเชิญเจริญพรนะท่านผู้ฟังเน่อ เวลาแหลม 20 นาที ตี้เบอร์ 0641254122 วันนี้มีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เอา สาธุโยมแม่ สาธุ จ๋ำได้โยมแม่ จ๋ำได้ สัญญาณชัดเจนเนาะแม่เนาะ สาธุ อนุโมทนาบุญโยมแม่ตี้ติดต๋ามฮับฟังกั๋นเน่อ วันตี้ 23 เนาะ ใจ้ โยมแม่ ใจ้ เดี๋ยวอันก้อยๆ พร้อมก้อยๆ หยังกั๋นมานะ ได้มาร่วมบุญกั๋นในวันตี้ 23 ตุลาเน่อแม่เน่อ นะ เป๋นกฐินครั้งตี้สอง ตั้งแต่สร้างวัดมา 10 ปี๋เนี่ย ครั้งแรกท่านอาจ๋ารย์พระครูอภิวัฒนวิกรมเปิ้นมาทอด แล้วก็ยั้งไป 3-4 ปี๋ ก็มาเนี่ยเตื้อนึ่งโยมแม่ นะ นะ เด้อ ครั้งที่แล้วแม่ไปนะ โอ้ สาธุ คนก็นักก็หลายเน่อ 2 วันก่อนนะ นะ แต่ครั้งนี้วันเดียว บ่ายโมง วันตี้ 23 เนาะแม่เนาะ ถ้ามีบุญมาฮ่วมกั๋นเน่อแม่เน่อ นะ สาธุ สาธุ เจริญพร สาธุ นะ อันโยมแม่โทรมาจากละปูน นะ สัญญาณชัดเจนดี แล้วก็อู้เถิงเรื่องงานกฐินในวันตี้ 23 ตุลา 2565 นะฮะ ท่านผู้ฟังตี้ฟังอยู่เน่อ ในวันตี้ 23 ตุลา 2565 ซึ่งเป๋นวันติ๊ดนะ ถ้ามีเวลาก็มาฮ่วมกิ๋นฮ่วมตานกั๋นได้นะฮะ วันนี้มีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาเจ้า เออ เสียงดีแล้ว ตี้เสียงแบบดี เจริญพร ต๋อนนี้ชัดเจนแล้วโยมแม่ นะ โยมแม่แนะนำตั๋วหน้อย แม่เจ้า แม่เวียงป่าเป้าเจ้า แม่ลาพรเจ้า อ๋อ แม่ลาพร สาธุ เจริญพร ตี้มันจะได้ยินอย่างเลยอะ เจ้า เสียงมันอุดอัดอุดอัด ต๋อนนี้ชัดเจนแล้วเนาะแม่เนาะ เออ เดี๋ยวนี้ดีแล้วเจ้า โอ้ สาธุ เจริญพร อนุโมทนาบุญเนาะแม่เนาะ เจ้า สาธุ อันนั้นเด็กก็ไปเนาะ ก็เปิด ม่วนเนาะแม่เนาะ เจ้า เจ้า สาธุ สาธุ เจริญพร แม่ลาพรนะฮะ ตี้เวียงป่าเป้า เจียงฮาย โทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงความคิดความเห็นกั๋น แล้วก็บอกว่า วันตี้ 17 ตี้ผ่านมาก็มาฮ่วมกิ๋นฮ่วมตานเน่อ เนี่ยนะ คนนักคนหลาย ดูแลบ่ทั่วถึง ต้องขออภัยกับญาติโยมเน่อ นะฮะ พอดีมีสายเข้ามาสายนึ่ง เอาสายหลุดไปท่านผู้ฟัง โทรเข้ามาใหม่เน่อ ตี้เบอร์ 0641254122 เบอร์ 0641254122 นะฮะ เรียนเชิญเจริญพรได้โทรเข้ามา พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เจริญพร สาธุ โยมแม่แนะนำตั๋วหน้อย โอ้ สาธุ สัญญาณชัดเจนเนาะแม่เนาะ สาธุ ต้องอนุโมทนาบุญตี้ติดต๋ามฮับฟังกั๋นเน่อแม่เน่อ เจ้า อาจารย์ แม่ตรงกลางของหลานสาวแม่ แม่น้อง อ๋อ ได้ละโยมแม่ นะ พอดีเช็คในบัญชีอะหยังเรียบร้อยละโยมแม่เนาะ นะ เจ้า ต้องอนุโมทนาบุญกับโยมแม่ตี้มาฮ่วมกิ๋นฮ่วมตานกั๋นเน่อ เจ้า แหมกำกฐินวันตี้ 23 ตุลา ถ้ามีเวลาก็มาฮ่วมบุญกั๋นเน่อแม่เน่อ นะ เจ้า สาธุ ได้เลยโยมแม่ โทรมาได้เลยเน่อ นะ ได้เลยโยมแม่ สาธุ สาธุเน่อแม่เน่อ สาธุ เจริญพรนะ ในช่วงเวลาตี้โทรเข้ามาก็จะมีช่วงเวลาหลังจากจัดรายการ แล้วพอดีวันนี้เนี่ย มีประชุมกรรมการวิทยาลัยเทคนิค กฟผ. แม่เมาะ พระอาจารย์ก็เป๋นกรรมการกับเปิ้น ก็จะไปประชุมกั๋น แต่ว่าในต๋อนบ่ายโมง ป๋นต้นไปเนี่ยก็น่าจะมีเวลาอยู่ ญาติโยมโทรเข้ามาได้เลยในช่วงเวลาบ่ายโมงเนาะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร อ๋อ สาธุ เจริญพรโยมแม่ โอ้ สาธุ สัญญาณชัดเจนอยู่เนาะแม่เนาะ โอ้ สาธุ บ้านตังปู๊นเปิ้นฟังกั๋นนักก่อบ่ฮู้เน่อ เอา ม่วนใจ๋ไปคนเดียวเนาะแม่เนาะ นะ ม่วนใจ๋ ม่วนอกม่วนใจ๋ เอาธรรมะเป๋นตี้ตั้งตี้เปิ้งเนาะแม่เนาะ นะ สาธุ ต้องอนุโมทนาบุญกับโยมแม่ตี้ติดต๋ามฮับฟังกั๋นเน่อแม่เน่อ ได้ก๋ำลังใจ๋จัดหนัก อนุโมทนาบุญ สาธุนะ โยมแม่จากบ้านธิ ละปูนนะ โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น แล้วก็บอกว่าฟังก็ม่วนใจ๋กั๋นไปนะ ต้องอนุโมทนาบุญเน่อ เหลือเวลา 10 กว่านาทีท่านผู้ฟัง พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร อ๋อ สาธุ อาสาป้องกั๋นและบรรเทาสาธารณภัยดอยหล่อเนาะ ครับผม อันผมถามเรื่องอะหยังว่าตี้ผู้สูงอายุหรือว่าคนหนุ่มหรือว่าหยังก็ดีตี้น้ำหลากบ่ต้องข้ามก่อนแล้วครับ อันตรายที่สุดแล้วครับ เวลาน้ำหลากท่วมมาบ่ต้องข้ามเน่อ นี่เนาะ ครับ นะ ครับ น้ำจะปั๊ดจะพาไป อันตรายอี้เนาะ นะ ครับ แล้วก็ฝากเรื่องอะหยังก็ งูเลี้ยวเขี้ยวขอ แมลง สัตว์อะหยังต่างๆ ตี้น้ำท่วมอะครับ มันมากับน้ำตวยเนาะ ต้องระมัดระวังกั๋นเน่อ อี้นะ นะ ครับ ครับ โอ้ สาธุ อนุโมทนาบุญเน่อ สาธุ ครับผม เจริญพร นะ อาสาป้องกั๋นและบรรเทาสาธารณภัยดอยหล่อ เปิ้นบอกว่า คนหนุ่มคนก๋ำก็ต๋าม คนเฒ่าก็ต๋าม เวลาน้ำท่วมมา น้ำปั๊ดมาเนี่ย บ่ต้องข้ามไปเน่อ เนี่ยมันจะไหลไปตวยน้ำ แล้วก็ในช่วงนี้ระมัดระวังงูเงี้ยวเขี้ยวขอ สัตว์มีพิษ ตี้มันจะมาตวยกับน้ำตวย ต้องระมัดระวังนะ ต้องอนุโมทนาบุญตวยเน่อ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้า เจ้า ท่านอาจารย์ สาธุ ศิลปร สิทธิ บ้านโฮง ละปูนเน่อ สาธุ โยมแม่ เจ้า โทรติดปุ๊บก็มาใส่แรกมันได้บัดนี้ สาธุ เปิ้นฟังกั๋นนักกั๋นหลาย ต้องขอสุมาอภัยโยมแม่เน่อ นะ ความพยายามอยู่ไหน ความสำเร็จอยู่หั้นเนาะเจ้า แม่นละโยมแม่ แม่นละนะ สัญญาณชัดเจนดีเนาะแม่เนาะ ชัดเจนดีเน่อ คลื่น 98.75 วัดห้วยตองกลางนะเจ้า โอ้ สาธุ ต้องอนุโมทนาบุญ นักกั๋นหลายเน่อท่านอาจารย์ บ้านศิลปร ศรีเตี้ย ศรีเจริญ ศรีปทุม ศรีศรีนี่แหละ ฟังกั๋นทุกหลังคาเฮือนเน่อเจ้า โอ้ สาธุ เดี๋ยวจะไปแอ่วสักวันเน่อ นะ เจ้า สาธุ สาธุ เจริญพร สาธุนะ อันปี้น้องตังปู๊นสี่ศรีนี่นะ ตี้โยมแม่เปิ้นว่าเนี่ย เดี๋ยวสักวันนึ่งจะไปแอ่วหาเน่อ นะฮะ ไปปะไปปบกั๋นตั๊ดหั้นนะฮะ เรียนเชิญเจริญพรท่านผู้ฟัง เหลือเวลา 10 กว่านาที ตี้เบอร์ 0641254122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้า ไหว้สาเจ้า เขต 11 ปากก๋ำแพงหินเจ้า โอ้ สาธุโยมแม่ เจริญพร เป๋นใดพ่อง เสียงวันนี้ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า วันนี้ฝนบ่ตกเจ้า โอ้ ลำปางก็หยุดแล้วนะ แต่ว่าแหมสักสองสามวันนี่เห็นว่ามีพายุเข้านะโยมแม่เน่อ นะ จะเข้าแหมละเอ๊ะ มาแหมแล้วโยมแม่ นะ ต้อง มาล้างย่างตะวาเนี่ย เออ แต่ลำปางก็ยังวันเนี้ย วันนี้นะ วันนี้เริ่มเปล่งเริ่มใสมาละ แต่ว่าตกสอดๆ ซอยๆ มานี่ได้สองสามวันแล้วโยมแม่ นะ จ้ะ วันนั้นมันวันตี้ 17 โอ้ ม่วนกั๋นเนาะ ได้ไปหั้นจ้ะ ได้ฟังเสียงเอาเนาะแม่เนาะ นะ ฟังเสียงจ้ะ อนุโมทนาเน่อ จ้ะ คนมานักมาหลายต้องอนุโมทนาบุญตวย แล้วก็อนุโมทนาบุญกับโยมแม่ตี้ฮ่วมทำบุญเน่อแม่เน่อ นะ จ้ะ แล้วก็เอากาแฟได้ครับแล้วเนาะ ได้แล้วโยมแม่ได้แล้ว เป๋นได้ของจุ ใผสนใจ๋ เดี๋ยววันหน้า ตั๋วนี้บ่เปิงใจ๋ก็เอาดู ใจ๊ได้โยมแม่ ใจ๊ได้ เหมาะดี น่ะ ลำขนาด เอ๊ะ มันสูตรนี่กิ๋นได้ทั่วไปเหรอ โอ้ กิ๋นได้ทุกคน กิ๋นได้ทั่วไปเนาะแม่เนาะ น่ะ เจ้า ต้องอนุโมทนา แบบสูตรสามนั้นมันจะเข้มหน่อยแล้วจะขมเนี่ย อ๋อ อันนั้นถ้าอยากขมล้ำไป เจ้า อันนี้พอดีเนาะ แม่นละ แม่นละ เดี๋ยวถ้าหมดจะบอกนะโยมแม่เนาะ เจ้า เจ้า หมดก็บอกเนาะ ได้เลยโยมแม่ สาธุเน้อ สาธุ เจ้า เจ้า เจริญพร โยมแม่จากอำเภอดอยสะเก็ด จังหวัดเจียงใหม่ เปิ้นถวายกาแฟนะ ตี้โยมแม่เปิ้นปลูกเปิ้นทำ เอามาจิมผ่อนะฮะ สองเตื้อละนะฮะ โอ้ เหมาะ รสชาติดีนะ ใจ๊ได้นะฮะ เรียนเชิญเจริญพรนะท่านผู้ฟังเนอะ ตี้เบอร์ 0641254122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร กราบไหว้สา ถามพระอาจ๋ารย์เจ้า สาธุ โยมแม่แนะนำตั๋วน้อย แม่คุณจันทนา บ้านหนองล่อง ตำบลบ้านเป้า อำเภอเมืองลำปางเจ้า แม่ฟังอยู่เนี่ย โอ้ สาธุ เจ้า อนุโมทนาบุญ เจ้า สาธุ โยมแม่อนุโมทนาบุญเน้อ เจ้า วันนั้นแม่ไปตี้ใด แม่ฝากท่านสมชาติไปแล้วนะ ได้ละโยมแม่ พระอาจ๋ารย์มหาสมชาติเอามารวมนี่ได้ละ ต้องอนุโมทนาบุญตี้มาฮ่วมบุญกั๋นเน้อแม่เน้อ เจ้า สาธุ สาธุเจ้า สาธุ เจริญพร โยมแม่จากลำปางนะ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น ฝากบุญมาตวยเนาะ ต้องอนุโมทนาบุญกั๋น อย่าไปลืมเน้อท่านผู้ฟังเน้อ วันตี้ 23 สิงหา 23 ตุลาคม 2565 นะ มีงานกฐินนะ เป๋นวันอาทิตย์ มาฮ่วมบุญกั๋นกับคุณแม่แสลมอุดมทรัพย์ เปิ้นจะเอากฐินมาทอด ต้องอนุโมทนาบุญตวยนะฮะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้า สาธุ โยมแม่แนะนำตั๋วน้อย โทรยากขนาดแล้ว เป๋นชั่วโมง อ๋อ สาธุ สายเข้ามาหลายสาย โยมแม่ต้องขออภัยตวยเน้อนะฮะ เจ้า เจ้า สาธุ อ๋อ สาธุ โยมแม่แนะนำตั๋วน้อย อ๋อ โยมแม่ชื่อศรีพันธ์เจ้า แม่ศรีพันธ์เนาะ อยู่บ้านตี้ไหนตังใดเอ่ย อยู่แม่โจ้ อยู่เชียงใหม่เจ้า โอ้ สาธุ สาธุ สัญญาณชัดเจนเนาะแม่เนาะ เจ้า ชัดเจนเจ้า ฝนบ่ตกเนาะ อ๋อ ต๋อนนี้หยุดแล้วโยมแม่ แต่เปิ้นว่าพายุจะเข้าแหมแล้วนะ สัก 2-3 วันนี่จะมาแหมละ อ๋อ สาธุ จะต้องอนุโมทนาบุญกับแม่ตวยตี้ติดต๋ามฮับฟังกั๋นเน้อแม่เน้อ สาธุ กะเดี๋ยวมีบุญได้มาปะกั๋นเน้อแม่เน้อ สาธุ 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 อนุโมทนาบุญกับแม่เน้อ สาธุ เจริญพร สาธุนะ โยมแม่โทรมาจากตังแม่โจ้นะฮะ อวยพรอวยชัยกั๋นหื้อสุขภาพแข็งแรง มีดวงต๋าหันธรรม ต้องอนุโมทนาบุญกับโยมแม่เน้อ เวลาเหลือแหมประมาณสัก 5 นาที ท่านผู้ฟัง ได้ตี้เบอร์ 0641254122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาเจ้า สาธุโยมแม่ เจริญพร เจ้า ไหว้สาเจ้า สาธุ อันโยมแม่ สัญญาณชัดเจนดีเนาะ อ๋อ สาธุ อันวันนั้นมา บ่ได้เกนได้หยังสักกำเนาะแม่เนาะ พอดีคนมันนักมันหลาย มันวุ่นวะวุ่นวายกั๋นหลายอย่าง โยมแม่ต้องขออภัยตวยเน้อ นะ สาธุ ม่วนดีเนาะโยมแม่เนาะ วันนั้นเนาะ โอ้ อ๋อ ลูกหล้ามาส่งเนาะแม่เนาะ นะ โอ้ สาธุ ต้องอนุโมทนาบุญโดยมากิ๋นมาตานกั๋นเน้อ แม่จั๋นฟองละออ อี้นะ สาธุเน้อแม่เน้อ หยังก่อโยมแม่ อ๋อ อัน หยังก่อโยมแม่ หยังก่อตะกี้ อ๋อ อันจะเริ่มปลูกแล้วโยมแม่ ค่อยๆ ปลูกไป เพราะว่ามีหลายต้น ต้านอาจ๋ารย์พระครูสุเมธเอามาหื้อตี้วัดม่อนฤๅษี ซ้ำต้นใหญ่ เออ ของ ใจ้ ใจ้ ก่ำลังทยอยกั๋นปลูกนะ โยมก็จ้วยกั๋นหั้นละ ในวันนี้ก็จะปลูกกั๋นแหมโยมแม่เนาะ นะ สาธุ สาธุ อนุโมทนาบุญเน่อแม่เน่อ สาธุ เจริญพร โยมแม่จันทร์ฟอง ละออ แจ้ห่ม ลำปางนะฮะ เวลาเหลือแหมประมาณสัก 2 นาที ตี้เบอร์ 0641254122 เบอร์ 0641254122 พอดีมีสายเข้ามาสายนึ่ง ขอสายนี้เป๋นสายสุดท้ายนะฮะ เจริญพร โอ้ สาธุ โยมป้อ อนุโมทนา สาธุ ได้ฮับแล้วโยมป้อ ได้ฮับแล้วโยมป้อ ต้องอนุโมทนาบุญกับโยมป้อตี้มาฮ่วมบุญกั๋นเน่อป้อเน่อ นะ โอ้ สาธุ อนุโมทนาบุญ โยมป้อประสานพระอาจ๋ารย์สมชาติแล้วเนาะ โอ้ สาธุ เดี๋ยวถ้าอาจ๋ารย์สมชาติเปิ้นตึงส่งรายจื้อมา เดี๋ยวถ้าได้รายจื้ออะหยังมาปุ๊บเนี่ย ในวันอังคารหน้าจะได้อ่านเอาเนาะป้อเนาะ นะ สาธุ อนุโมทนาบุญกับป้อเน่อ สาธุ เจริญพร คงจะงดฮับสายเพียงเต้าอี้ท่านผู้ฟัง เพราะว่าเวลาต๋อนนี้หมดแล้วนะฮะ วันนี้อาตมาภาพพระสาธิต ธีระปัญโญ ผู้ดำเนินรายการธรรมาภิวัฒน์ ซึ่งเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม ต้องเอารายการนี้จากลาท่านผู้ฟังทั้งหลายไปก่อน กราบขอบพระคุณครูบาอาจ๋ารย์พระเถรานุเถระ ครูบาสังฆะทุกรูปตี้ดูแลการออกอากาศ การส่งกระจายเสียง อนุโมทนาบุญกับเจ้าของคลื่น เจ้าของสถานี ตี้ฮับสัญญาณเอาไปออกอากาศ เอาไปส่งกระจายเสียงทุกคลื่นทุกสถานี อนุโมทนาบุญกับญาติโยมทุกคนทุกท่านตี้โทรเข้ามา แล้วก็ทุกคนทุกท่านตี้ติดต๋ามฮับฟัง ขอสุมาอภัยกับญาติโยมตี้โทรเข้ามาแล้วบ่ติด โทรเข้ามาแล้วบ่ได้ฮับสายนะ เดี๋ยววันอังคารหน้าโทรเข้ามาใหม่เน่อนะ เดี๋ยวเฮาปะกั๋นในวันอังคารหน้า วันนี้ สัพพะพุทธานุภาเวนะ ด้วยเดชเดชานุภาพของพระพุทธเจ้า สัพพะธัมมานุภาเวนะ ด้วยเดชเดชานุภาพของพระธรรมเจ้า สัพพะสังฆานุภาเวนะ ด้วยเดชเดชานุภาพของพระสังฆเจ้า สัทธาโสตถีภวันตุเต ขอความสุขความเจริญในธรรม จงบังเกิดมีแด่บรรดาศรัทธาสาธุชนทุกคนทุกท่าน ตลอดกาลเป็นนิจเทอญ เจริญพร